সমান সমান ভাগ করি দিমু, সমান সমান ভাগ করি দিমু। আল্লাহ, সমান সমান, সমান সমান দিমু, মাই গো মাই। ভালোই ছিলাম, কেন যে বিয়া করিলাম, করিলাম। বউর জ্বালায় জ্বইলা মরিলাম, প্রাণ বন্ধু রে, বউর জ্বালায় জ্বইলা মরিলাম। মাইলনরার ফুড়িন তো মনে হয় মাইর কররা। ও আল্লাহ, দুখান বিয়া কেনে করলাম রে বা? আলু নিলেও সমান সমান ভাগ দিয়া দেওয়া লাগে। আয় বৃষ্টি ঝেপে, ধান দিব মেপে, যা বৃষ্টি চলে যা, লেবুর পাতা গরম চা। ফলবার দিতাম না, মামা করা মামা। আয় বৃষ্টি ঝেপে, ধান দিব মেপে, যা বৃষ্টি চলে যা, লেবুর পাতা গরম চা। ধান দিব মেপে, যা বৃষ্টি চলে যা। ও মামা, একটু আস্তে চিল্লাও, আমি পড়রাম। বৃষ্টি ঝেপে, ধান দিব মেপে, লেবুর পাতা গরম চা, যা বৃষ্টি চলে। তুমি তোমার পড়ো না কেনে? বৈতল আর বৈতল কুনানো? নিজর বাড়ি তো ইয়া মানষর বাড়ি আই, নানা বাড়ি ইয়া পড়ি রইছো। আচ্ছা, এই তুই ইনো কিতা করে? তোর বাপরে কোন বেলা পাঠাইছিলাম বাজারো? আবার নি কোনো খবর আছে? আমি কোন সময় আনতাম? দেখো, গিয়া পড়িয়া মনে মনে রইছে কুনানো দোকানো। তার নারে শোনা। আমি তো আগুন পাঠাইছি, তাহলে আইন না কেন ওখানে? ওই তুই না রকজন, কুচাইতা করিয়া। আল্লাহ, আল্লাহ, ও ভাতিজা, আইছি তোমার আলু লইয়া। তুমি ডাক ছাড়িয়া বেদাগো খেলে। ওই, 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 দাগ তুমি নি। কইয়া ডাক কই? ওই নু দাগ কোনো কথাই না নি। ওই দেখো, দাগ শুয়া শুই করে, জিবলি লিছি রে, গইলা চিল্লাও কিতা লাগে, আলু আনছি তোমরার লাগি। ও সোনার মাই গো, দাগালির ঘরর দাগালি, এই, তুই আলুর লাগি ফাটাইছস নি? না আমার দরকারে আলুর লাগি ফাটাইছি? এই, এই, মুখ সামলে মাত, বেটারে জিকার কর, আমি কার দরকারে ফাটাইছি? আর কিতা কইলে? দাগ, দাগ, দেউরি ঘরর দাগ, দেউরি দাগ, আমি আমার দরকারে দিছি, তুই কিতা বুঝবে গো? ইয়া মালিক, তোমরা যে হারে মাইর লাগাইছো, আমি কুনবায় গিয়া মরতাম বে, ও জানু। আলুর কথা তাই কইছে, বুঝছো নি? তবে আমি একলা করি তাইর লাগি আনছি না, দুইজনর লাগি আনছি, সমান সমান ভাগ করি দিমু আধা কেজি আলু। ইয়াল্লা রে সোনা, বাবা মন্তাজ আলী, কিতার লাগি তোমারে কিগিয়ে যেন কইছিল দোকান হেঙ্গা করতায়? হেঙ্গা দোকান করিয়া কি বিপাকর মাঝে পড়ছো? না পাইরে মাইজির গেছে শান্তি, না পাইরে আমার খাতন মা গেছে শান্তি। এই চুকরা ফুয়া, মুখখান বন্ধ করিলা কইছি। তুই কিন্তু ইদানিং বেশি বাড়ি গেছত, মাতরাম না করি। আমার নাতি কইছে বর্ত করি, তুই সব সময় তারে ডিস্টার্ব দেস, কেনে ডিস্টার্ব দিরে? মাইজি, মাইজি, দেখছো নি বাবার বড় বউয়ে তোমার ক্ষতি না কিতাত মাত মাতের? কিতার লাগি গো মাইজি বেটার গেছে বিয়া বইতা, আর আমার জন্ম ও গড়া খান্তাত অইতো। তুই চুপ থাক, আমারে মাততে দে। এই বাজিগর বেটির লগে আমার কুনু মাত নাই। এই বুড়া, তোরে আমি দিমু। আলু আনছস নি, আলু দে, রানতাম। ইয়াল্লা গো মাইজি, সত্তার পরে তোমার জামাই, তুই তো কার করে মাতাই না, বেয়াদবি অই যাইবো। এই বুড়া, আলু আমারে দে, আমি আলু রানতাম। আলু দিমু, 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 তোমারেও দিমু, তোমারেও দিমু, তুমিও রানতায়, তুমিও রানতায় নি, দুইজনে ফুটকি জিরা করবায়। ওই দেখো আধা কেজি আনছি, দুইজনরে সমান সমান ভাগ করি দিমু। তার বাদেও আল্লার দুয়াই, আল্লার দুয়াই আমার উপরে এই নির্যাতন করিও না, আর আমারে পিটিও না, কন্যা তোর জাত মানষে হুনলে কিতা কইবা বে, আবাদির আবাদি অকল। কিতা, কিতা? ও বুড়া, আবাদি কারে কইলায়? আবাদি কারে? ইয়াল্লা, তোরা কেউরে না বে, কেউরে না, আমি বুঝাইতাম চাইছি। ইয়াল্লা, আল্লার দুয়াই মাফ করো, মাফ করো বে আমারে, আমারে মাফ করো, ইয়াল্লা। ও আল্লাহ, আমি কুনবায় পড়িয়া মরতাম, আউগিয়ে পিটে আমারে, আউগিয়ে পিটে। কিতা হালত লাগাই দে, ফরবারি দেয় না আমারে। হ্যাঁ? ফরর রে। আইছে না, রাতের ফররে আলাদা করবো। এটা ফরার জায়গা না। যা, যা, বাড়িত গিয়া ফরো, যাও। দেখরায় নি হালত, কত বড় মাত মাতে। আচ্ছা, তোরে শোনা, তুমি তান খাওয়া খাত খাত লাগাই দিছো। আমার খাতনগরর বাগনা অগে পড়তো, পরীক্ষা দিত 2 দিন বাদে। তুমি তান কিতা লাগাইছো? এই নিমসা ফুয়া, তুই দেখি অখন তারার পক্ষে লইলিলে, তারার দলো কিতা নাম লেখাইছস না কিতা? ই তো অইছে গি আমরার শত্রু, আমরারে তারা ফিটিয়া বিদায় করি দিয়া তারা আমরারে রাজত্ব করতো, আমরা চাইতাম কি তারা রাজধানী পাইতো। এরে, আমি অত মাত হুনতাম চাই না, আলু দেও, আমি গিয়া রানতাম। ও ভাই, দেখছো নি, মারে গিয়া কইও, নানি যে সুখে আছইন। অইছে গো নানি, ইতা বাদ দিলাও, একলগে মিলিমিশি চলি যাও। এই নিমসা ফুয়া, লাটা লাগাইয়া মাতিস না, তুই মুখ বন্ধ কর। আমারে যখন বেটায় হেঙ্গা করছিল, তে আমার হতিন রাখলো কিতার লাগি? তাইরে বিদায় করি আমারে আনলো না, তাইরে তুলছে আমার মাথার উপরে, আমার কামড়াইতো করি নাই নি। এই বেটা, আলু ভাগ করি দে, তোর লগে মাতার আমার ইনো সময় নাই, আমার বড় বউত কাম আছে ঘরর ভিতরে। ছি, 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 কইরে যেন মুখো শরম করের না নি। বেইজ্জতির বেইজ্জতি, হতিনর উপরে উঠছো, তুলছো, দিবার কিতা কইলে? আমারে ছাড়িয়া তোর আনতো। ছি, নাল্লা তোরা জিন্দেগানি তোর। ওই যেরকম মাইজি অকল, তুমি তান মুখ কান বন্ধ করো, আমার বাপরে এক জারা শান্তি দাও। তুমি অখন আলো কোনটা ভাগ করি দিলাও, সমান সমান করি দিলাও। আচ্ছা, ভাগ করি দিলাম। এ রে, জাগা তো পাইয়া দেও, দাগ করে তুমি। ও, দাগ ওই, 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 সুজা, আল্লাহ, আল্লাহ, তুইও করবে করতাম না, সুজা, সুজি। তুই পার কি যা রে ভাই, তুই তোর করে দিবি। ও, আচ্ছা, বড় না, তুমি বড় কি? যাও। কোন হিসাবে বাবা, তুই তোর কর। উবা, উবা, চিল্লাইও না। তোমার লগে আমি কেমন করছি? উবা, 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 একটা, অনো দুইটা, অনো, অনো তুমি দুইটা, অনো, অনো। এ রে, এ রে, ই বেটা আলু ছোট কেনে? ও, ছোট নি, ছোট নি। বদলাও, ফট করে বদলাও। উবা, উবা, অনো, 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 ও দেখো, ওই ছোট। ওই বুড়া আমারও মাসে উল্টা দিব, আমি জানতাম তো। বেইমানি করবো, আমি জানতাম। এই, উবা, উবা, আমি সমান বাট করিয়া দিলাম। কিতা বা বুড়া, ইনো দেখি আলু একটা বলন, বিষয় কিতা? বাবা মন্তাজ আলী, আজকেও তোমার কপালো বুড়াই আছে। আলু যখন আনলায়, সমান সমান করি আনলায় না কেনে, ই বেজুরা আনলায় কেনে, অখন কারে দিবায়, কারে না, কিতা করতায় অখন? এরে বুড়া, আলু একটা বলন আইছে আমার লাগি। আমরা ফ্যামিলির দুইজন মানুষ, বুঝছো নি? ফ্যামিলি বড়, ওগো আমার। কিতা? আলু ইগু কেউরে দেওয়া যিত নায়। এরে গো, আলু ইগু যেন বলন, ইগু ফালাও। কেউরে দেবার দরকার নাই। ফালাও না কেনে তে? উবা বে ফালাইরাম, গুলামর ফুয়ায় আলু যখন আধা কেজি 22 টেকা নিল, কইছি রে বাবা, বেজুরা কুনু দাম রাখিস না, বুঝছো? দেখ, জুড়ায় জুড়া রাখানো, আমার যে দুই বউ সমান সমান ভাগ করি দেওয়া লাগে। আমি জানি নি বেজুরা দিয়া আমার ঘরো মাইর লাগাইবো, অখন কিতা করতাম? ফালাও। ফালাইতাম নি, কেউ খাইবার কাম নাই, তে ইগু যাও। ইয়াল্লা, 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 অত বড় আলু পুরা ফালাই দিলাম। হ্যাঁ? ফালাই, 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 ফালাই। হ্যাঁ, মাইলে লরি, মাইলে লরি, আমার, আল্লাহ, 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 আমারে বাঁচাও রে, আমারে বাঁচাও রে, আমারে বাঁচাও। আমার গামছা কান্দিলা রে, আমার গামছা, এ, আমার গামছা কান্দিলা, আল্লাহ রে। আমি নিজে যাইমু। না করে, তোর গায়ে পড় গি যা, লাগলে আগুনে লাগি, হতিনর ঘরর হতিন গুলানোর, খান্দা কিনি করে, খান্দা কিনি, আইসো আমার খাইতে করে, কইলজা খাউরি করে, কইলজা খাউরি। আরে বাপ, আল্লাহ, কত জাতর বেমারে বাইয়া গেল, করোনায় বাইয়া গেল, এতে মাইনে নেউরিরে নিল না, ও মেম্বার রে বো, ও মেম্বার, মেম্বার রে বো, আমার ডাকাতি নিছে, ও রে বো, মেম্বার রে বো, আল্লাহ, আল্লাহ রে বা, আল্লাহ মেম্বার নি, ও মেম্বার, খালি গরম দো, বুঝছো নি, আমারে যে বিটকা মারিলি না। কে মারছে? আর কিতা জানো না নি? আমার দয়া মাইলে রুগিয়া গেছি, তো না আলু বাটার মাঝে একটু বেশ কম করছিলাম করি, বেশ কম না রে বো মেম্বার, বুঝছো নি? যে একটা ডেলি আছিল, ওগু ফালাইছিলাম, তার বাদেও পিটা খাইছি। তোমার পুরানা কেস ওগু না নি? ওই, ওই। কিতা লাই রে, ও আবাদে আছে আমাদের ঘর ভরতায়, আর ই মাইরটা কেনে খাইতায়? বাবা, মেলাইরা জ্বালাইলা নাই, বুঝছো নি? জুসর ঠেলায় দুই বিয়া করিয়া, কারণ পয়লা বউয়ে যে নির্যাতন করলো, মনে করলাম আরক বউ আনলে শান্তি পাইমু। অখন দেখি দয়া মাইলে নৌরি সমান মেম্বার। আমার অখানটা দেখিয়া দেও, নাইলে আমারে টিকনি মারি অনো মারিলাও। আর বাদে আঞ্জা বাদে না যেটা গাঙ্গেদি ফালাইয়া দেও না নি, আমি আর ই ঘরো যাইতাম না রে বাবা রে। আজকে রুরায় আমার বাত্তিয়ারে পর্যন্ত কাঁপছে। মদন বুড়ার ও এক দোষ, দুই বিয়া করো আর লাস্টে বড় তো উড়া খাও। বাবা রে, ভাবছিলাম নি ই দিন আইবো, ই দিন আইবো ভাবছিলাম নি। ও করোনার সময় কত দোয়া করছি আল্লাহর দরবারো, ও আল্লাহ দয়া ঘুমাইলে নবী রে, নবী গুতা গেলা না। অলগুনি মাত মাতিও না, তোমার তো বিচার করতে করতে আমার অবস্থা খারাপ। এক কাম করো, তুমি চেয়ারম্যানর কাছে যাও, তাইন বিচার করি তোমারে দিবা। ওই, ওই, গাঁওর মেম্বার অইয়া পাররায় না সামলাইতা, অখন নিরায় গিয়া আমারে ইনিও না। বাদে অনো নিয়া অতায় ফিরতা না, নিতে অইতো না রে বাবা, তুমি আমার কথা দেখিয়া দেও, নাইলে আমারে মারো, নাইলে আমারে নানি ত্যাজ্য পুত্র করি দিলাও তুমি, তানি গাঁও থাকি বার করিয়া। ও চাচা, তোমার আমি সমাধান করতাম কিলা, তোমার বউ তো একটু বালা নায়, কথা কইলে আমার লগে জেং করে। আমি তো আছলাম রে বাবু, তোমার লগে জেঙ্গা জেঙ্গি করছে, আমার মাথার দেয়নি, আমি মাতলে তো বুঝরায় না নি, ভূমিকম্প শুরু অই যাইবো বাবাজি। আমার একটা ব্যবস্থা করিয়া দেও, আর রাস্তা শরীরে ব্যথা করে রে পুত, আমার আর ই দুনিয়ায় থাকতে জানে চান না। ও চাচা, তোমার খাইছো ঠিক করো, আর আমি তো দেখিয়া দিরাম, বুঝছো না? তুমি যদি ঠিক থাকো, তে বেটিন্তরে বাইরে ঠিক করতে পারবা তুমি। না রে পুত, পারি না, আগর তো নাই, নাই, নাইলে মাইলে রুনিন্তরে নানি, আমি লাঠি দি সামলাইলাম না, তো আমার লোক কেন, তুমি আগে যাও, তুমি আগে যাও রে বাবা, তুমি আগে যাও, তুমি আগে। তুমি পড়ালেখা করাইতো না নি? আচ্ছা, পড়ালেখা। আরে, আমার পড়াতে ওই তো, ওই তো সীমানা, সীমানার ভিতরে থাকতো। এই যুগল, যুগল করে যুগল। ই তোর মাঝে আমার বেজায় লোক তার লাগি। এই বড় লোকর ঘরর বড় লোক, মুখ চামড়ে মাত করে দিছি। দাগ দেখে জানি। হুনরায় নি, জমিদারর ফুড়ির মাত হুনরায় নি। এই, আমি তো আবু হুনলাম, হুনাবে। আমি খালি গর্তের বারে দুইটা বাড়ি মারলাম। তোর তো সেটা লাগে কেনে গো? এই, তুই খালি আমাকে জুড়ি বান্ধে দরবার করতে করিয়া ফা ফা খরচ কিতা লাগিয়া? ছি, ছি, কর যেন শরমও করেন না। তোর লাখান আমার মুখে গো মাইব না, তো তুরতুরি করে না, কাজ্জা করতাম করি। সুলফা সালফাইয়া বাড়ি বাইরে যত, এর লাগি সংসার করলে রে। আমি শুধু ও সীমানাটা দেওয়ার অর্থ কিতা? তোর বাধা তোর সাইড থাকতো, আমার বাধা আমার সাইড থাকতো। ও পর্যন্ত আমি আর কুনতা বুঝি না। আরে গো মাই, অকলে তো বাড়ির অতান্তরি দেখাইও না, দুইজন অতি নালা করিও না। বাড়ি কান আইছো কই থাকি? অত মাত মাতছো না রে সোনা, ইখান আমার বাপ দাদার বাড়ি। নানি, তোমার তানো ইতা আর আমার বালা লাগের না, আইজ আমি বাড়ি যাইমু গি, আমি আমার বাড়ি যাইমু। বাড়ি যাইতায় গি? গিনি, জানিয়া যাও, বালা করি দেখিয়া যাও, তুমার নানিয়ে কি হতান্তরি কররা আমার লগে, আর কি জুলুম খাটাইরা। ওই ধরো গো মাইজি, তুমি তান মুখ কান্তা বন্ধ করো। এ বেটা কিতা কইতে, মেহমান মানুষ আইছে। মামু, তুমি যাও করে বাগিয়া গাঁওখান ফাঁকাইয়া আগে যাও, বাদে তো করবায় নে। এ কই যাও। এই দাদু, এই তুই কই যা? এটা কেন রে শোনা? যে হালত লাগাইছো তুমি, তান বাড়ি ঘরে থাকা যায় না, মানষে ইতা কিতা কইবো? আমি একা লাগাইছি, তোর মায়ে লাগাইছে না নি? গলা লাগাও, মাত পাতি, গলা লাগাও। ওই দেখো, ওই দেখো, ওই দেখো। চিল্লাইও না, বাদ দিও। মেম্বার সাব, আইছইন নি? সীমানা কই আর তুমি কই? সীমানা অনো আমি বইছি, তো আমি মেম্বার লইয়া আইছি, বিচার বাদে বইমু গিয়া সীমানা, তখন বন্ধ করবো। ও দেখউক্কা, আপনার সামনে তো সীমানা তুকাতাই। ও চাচি, মুখখান বন্ধ করো, আমারে মাতবার দেও। ও, তার মুখ বন্ধ অইবো নি? একমাত্র নানি, তার যদি নানি শাশির মাঝে কেউ টিকনি মারি, ওই যে কুদার, ওই যে কুদার, ওই যে কুদার, মেম্বার, ওই যে কুদার। মেম্বার ভাই, তুমি আইছো নি? ইয়াল্লা রে সোনা, কিতা কইতাম, তুমি তো কম বিচার করছো না দুইও মাইজির। গিয়া মা বউ দুইও মাইজি সমান। আজকে তুমি আইছো একটা এস্ত নষ্ট করিয়া যাও। আর কোন দিন দেখবা বাবা মন্তাজ আলী বাড়িত অই গেছইন। ইন্না লিল্লাহি শেষ। এই ফো, তুই কিতা মাতস রে? আমার কথা কস কিতা লাগিয়া? মুখ বন্ধ কর, তুই দেখি তারা সাইডটা নিয়া মাতরে। সাইডটা নিয়া মাততো কিতা? হে তো হাছা কথা কর। হে কিতা আউরে লিখি দিব? হে কিতা দেখের না নি? কেউ ন্যায় করে আর কেউ অন্যায় করে। আজকাল কি অখন বিচার আচার রইয়া গেছে দুনিয়াত? ও চাচি, তুমি তাইন যে হালত লাগাইছো, গাঁওত তো মানুষ থাকা সম্ভব নায়। থাকবো কিলাতে মেম্বার সাব? ই নিমসা বেটায় যদি আমারে বিয়া করলো, তে ই বেটিরে ছাড়লো না কিতার লাগি? আর ছাড়লো না তে আমারে আনলো কিতার লাগি? আনি আমারে ই কষ্ট দের কেনে, ভাত কাপড় হকলতার মাঝে সব তো তাই ঠাউলাইয়া নেয়গি। ও সোনা মা, ইগু দেখরায় নি? তাই ইমাম সাবর ফুড়ি, মেম্বার সাবরে দেখি অখন তাই ফুরা বাড়ি যায়, কুন্তা চিনে না। আমি কই মেম্বার সাব, দুইওজন সমান, আমার মাও যেতা, খাতন মাও অতা, কমি বেশি তুমি তো সব জানো। না, আমার মাইজি তোরা এক জেরা বালা আছইন। বাত বালা তো বুঝলাম, আজকে কেনে বেটারে মারলায়? আজকে কেনে মারলা হুনতায় নি মেম্বার সাব, কইলাম না নি, আলু আনছি আধা কেজি, আনিয়া নানি বাট করি দিছে। এই গুলাম বাচ্চারে উঠিয়া কইছি, "তুমি জুড়া দেও মিলাইয়া।" আমি 22 টেকা দিছি আধা কেজি আলুর মাঝে, কইছি, "যদি নানি সাতটা কুনু সময় দিও না, পাঁচটা কুনু সময় দিও না, দিলে ছয়টা দিও, আটটা দিও।" এই গুলাম বাচ্চায় নানি সাতটা আলু দিলাইছে, অখন একটা দেরি পড়ি গেছে নানি। অখন ইটা কয়, ইটা কয় তাইরে দিলাইতাম, হেই মাইলে নি, ইটা কয় তাইরে দিলাইতাম, বাদে অলা কেউ নেওয়ার কাম নাই, আমি ইগু ফালাই দেই, অউ ফালানি আমারে যে এক রূপ দিল তারা নানি, আমি আর ই বাড়িত থাকতাম না, যে যাগুর নামে দিয়া ই বাড়ি যাইমু। গেছে চার কিলা, গেছে চার কিলা মেম্বার সাব। দেখলায় নি মাত? ও বেটা, তুই আছলে না নি? আমি মিছা মাতিছিলাম নি? আমি কইছিলাম নি আলু আমারে দিবার লাগি? কইছি না নি আলুগু ফালাই দেও, বলা নাই কিছু যখন। ও, মাইতো না। আজকে কেন হাতা, ওদের খাতন মাঝে দেখান করে না নি, ওখানো হাতা হইছে আজকে। দেখরায় নি, নিমসা ফুয়ার মাত না নি। মেম্বার মানেন না, ফুয়ারে মাইরা আরম্ভ করি দিছে। কিতা গো চাচি, তুমি তো আমার সামনে তারে মারলায়, বুঝলাম না। দেখো মেম্বার, দেখো তুমার সামনে কি হালত লাগাইছইন মেম্বার সাব। তুমি যদি আজকে সমাধান করিয়া না দিতায় পারো নানি, আমি গাঁওর মানুষ দলা করমু, নাইলে ইউনিয়নো যাইমু, না ইতা অইতো না, ইতা অইতো না। ডাইরেক্ট থানাত গিয়া নানি বেটা নির্যাতনর মামলা দিমু। আচ্ছা, আচ্ছা, তুমি মাথা ঠান্ডা করো। আজকে যদি আমার বিচার তারা না মানে, আমি গাঁওর মানুষ লইয়া কঠোর সিদ্ধান্ত যাইমু। অত বড় সিদ্ধান্ত যাওয়ার দরকার নাই রে বাবা। আমার কথা অইলো, তাইন যে কুনু জিনিস আনলে আমরা দুইজনে সমান করি বাট দিতা, আর কুন্তা আমি চাই না। আমার কথা অইলো কি মেম্বার সাব, খানির জিনিস ফালাইতায় কিতার লাগিয়া? সমান দিতা পারবা, কিন্তু ফালাইতা পারতায় না। ও সোনা মাই গো, শাকালাকা বুম বুম, কিতা কামাইলে নরিন? পুলিশ দেখানিয়ে শুনলামই গেছে নি, হ্যাঁ? এবলা বুঝো কত ধানে কত চাউল জন্মাইবা মন্তাজ আলীয়ে। ওই যে রে বাবা মন্তাজ আলী, তুমার মুখখান বন্ধ করো। তুমিও শয়তান কম নায়। বেঙ্গলার কম্বল কুচা মারো আর বাদে ফিটা কুটলা তুমিও খাও। এই তুই মুখ বন্ধ কর। চাচা হুনো, তুমি বাজারো যাইবায়, যেতা আনবায় তারা সমান সমান দিও, আর তারা ইলা মাইর করতো নায়। আচ্ছা, ঠিক আছে রে পুত, যেখান কইছো মানমু, আর ইলা হুনতায় নায়। আর তানরে কইয়া যাও, যেতাউ আনইন সমান করি বাট করি দিতা। আর ইতা থানা পুলিশ দেখাইও না রে বাবা, ইতা ডর করে। আরে রে গো, আইও, কত দিনর মাঝে অইছে আমার ঘরো ভাত খাইছো না, আইও চাইরটা ভাত খাইলিবায়। মাই গো, ওয়াক বাইয়া পরিচয় কি? আও ভাত খাইলিবায়। আমি যে এক ডেগ ভাত রানছি, ইগুন ফস্তো নি, ইগুন কে খাইতো? আও তুমি ঘরো, আমি ভাত দিমু তুমারে। ও চাচি, চিল্লাচিল্লি করি না, এখন তুমি খাওয়াইলাও, আর আই তুমি খাওয়াইবায় না, বুঝছো নি? ও চা, আর তারা দরবার করতো না, আর তারা দরবার করে, তাইলে আমি কঠোর ব্যবস্থা নিমু। ও চাচি, আমি যাইগি। আচ্ছা রে বাবা, যাও, আল্লাহ রাওলা, আমার লাগি দোয়া করিও। রাস্তা বালা নি তে? ও, এইবা বালা আছে। আচ্ছা বাবা, যাও, আল্লাহ রাওলা। সালাম আলাইকুম। ওই তারে শুনা, দুইও মাইজিরে কইরাম, এবলা আমার বাপরে থুড়া শান্তি দেও, শান্তিতে বইতে দেও, খাইতে দেও। আর ইতা শয়তানি করিও না, আর ইতা শয়তানি করবা, মেম্বারে ইউনিয়ন পর্যন্ত পৌঁছাইবো। আফজল মিয়ার তো মান সম্মান যাইবোগি, জীবনে আর বিয়া করতা পারতা নায়। আচ্ছা। আমার মামু কই গেছে, ওর কাছে যাই। সকাল লই আইস, তুমি আও, ভাত খাইতা। এই যা, এই যা, এই যা, এই যা, এই যা, বাড়িতে ওই শয়তান, অন্য কিলো লই যা। ওই দেখো, ওই সীমানা। ওই সীমানা। ওই দেখো, ওই যে নি, ওই দেখো, ওই দেখো, ওই সীমানা। ওই দেখো, ওই যে, ওই যে, দাও, বাচ্চাটা দাও, ওই না। তুমি ওই ভাত লই আই। আচ্ছা, আচ্ছা। মাই গো মাই, মাই গো মাই, নিমসা বেটি কম নায়, মেম্বারর সামনে কি ভাব লইলো, লাগে তাই দুধে ধোয়া তুলসী পাতা, তাই কুন্তা চিনে না। হারামজাদা বুড়া, ভাত আনে দে খাও। ইয়াল্লা, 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 হায় রে আল্লাহ, হায় রে আল্লাহ, আল্লাহ, আমারে নিতায় না নি বা, আল্লাহ, আমারে নিতায় না নি বা, তো কি আমারে কিতা করে না, অনু মেম্বারে গেলা বে সমাধান করি দিয়া। এই, আমারে জিও দিস, ইতা তোর কদু উদু খাইতাম না, মরিচ দিলাস বলাইয়া। আমারে একটা পিয়াজ কাটি দিলাই, আর তুমি কুন্তা থাকলে দেও গো সোনা, তুমি কুন্তা থাকলে দেও, আর জানো কুন্তা জানো না। আচ্ছা, দিলাম, আমি দিলাম। আচ্ছা, আচ্ছা, আমি সীমানাত আছি, সীমানা অতিক্রম। হ্যালো, কিতা খবর, ভালা আছো নি? না, ও নানি তারার ঘরো একটা প্রবলেম অইছে, ইতা মাতিয়া লাভ নাই। আমি তারার জ্বালায় পড়তাম পারাম না। তা নানিতা নানার খেস খেস বুঝো নানি, তা মাতিয়া লাভ নাই। আমি দেখি দুই এক দিনর ভিতরে বাড়িত আইমু। আচ্ছা, ইতা মাত বাদ দেও। মানে কিতা খবর তে? খাইছো অইছো নি? ইতা কলেজো আইলে কইমু নে তোমারে বিস্তারিত, বুঝছো নি? তখন ইতা মাতিয়া ইতা সময় নষ্ট করার দরকার নাই। ইতা কলেজো আইলে বিস্তারিত কইমু নে। ও সোনা মাই গো, আমার মামু তো কম নায়, অনো বউ। তলায় তলায় টেম্পো চালায়, না নি, ফিরিত চলে। ফিরিত করা মোবাইলর মাঝে আমি চিনি না নি, তা মনে করছো নি ওলা হারুয়া। আচ্ছা, সোনা মামু, কার লগে ফিরিত করে, কইলাস না কেনে? আমি রে ভাই নানি, জীবনেও ফিরিত করছি না, দেখ না কেনে, আমি মাতিলাই আবার। তুমি কার লগে মাততায় বা মামা? আমি আমার ফ্রেন্ডর লগে মাতরাম। ও খবিসর ঘরো খবিস রে, বেইমানর ঘরো বেইমান, তোর বাপও মনে কয় বেইমান আছিল ওলা। তুই যে বেইমানি মাতরে, আমার কাতর মার লাখান খালি মিছা মাতস। মামার বা, ইনো মিছা মাতা কিতা আছে? আমি আমার ফ্রেন্ডর লগে মাতছি, কাল কলেজো আইতো। ও ফ্রেন্ডর নাম ওরে সোনা ফিরিতি, প্রেমিকা টেমিকা ওতাও কয়। মনে করতো দুই গাল ফরিলাইছো করে আমি কুন্তা চিনি না। ও ভাই দেও, আমি দুই গাল মাতিলাই, এসে তোমার নানির গেছে কইলাইমু গিয়া। সোনা মামা রে বা, তুমি কইও না, বুঝছো? তোমারে মাতার দিমু। আচ্ছা, তে তুই আমারে কথা দে, আমারে প্রেমিকা গো জুটাইয়া দিবা, আমি ফিরিত করমু। আচ্ছা, দিমু, যাও। ক দিবে? দিমু। ক দিমু? কইলাম তো দিমু। আচ্ছা, দেখো, তিন সত্যি। তিন সত্যি। আচ্ছা, দে, আজকের লাগি তোরে মাফ করিয়া দিলাইলাম। জানোস নি রে মামু, আমি প্রত্যেক দিন রাত্রে নানি, সারা রাইত স্বপ্নে দেখি যত প্রেমিকায় আমার দরজাত আইয়া খালি টুকুর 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 করি ডাকরা নানি, "ও আফজল ভাই, ও আফজল ভাই, বাইর অইয়া, বাইর অইয়া।" বাদে যখন ঘুম থাকি উঠে নানি দরজা খালি খুলছি, অখন দেখি রে মামু রে মামু, খালি মুরগির চাও আর চাও। ইতা তো দেখবা, ইতা মুরগর চাও আইন না, ইতা নানা নানির দরবার। তো কুত্তা কুত্তা ফেরতর ফেরত, আমার মা বাপরে দুষস কেনে রে? খবিসর খবিস, ইয়ালর ইয়াল। আগে ক তুই আমারে ও নাম্বার দিবে না, আমি ফিরিত করমু। আর নাইলে গিয়া নানি, তোর নানারে আর তোর নানিরে গিয়া কই দিমু। মানে আমার মাইজি আর তোর নানি নানি আর তোর, ও বাপ নাই বে, তোর নানির জামাইরে কই দিমু। ই তো বড় মুশকিলো পড়লাম। আচ্ছা যাও, তোমার প্রেমিকা এগু মিলাই দিলাইমু নে, যাও। আচ্ছা ক, হাছা দিবে নি? হাছা দিমু। দেখো কসম। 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 আচ্ছা, তো এখন আয় বাড়ি মুখা যায়, এখন দেখে মাইজিয়ে বাবায় তারা কিতা করে, এখন শান্তি অইছইন। যখন ফোন কাট, ওই যে মিনিট উঠের মনে হয়, কাটিলা, কাটিয়া দি। কালকে মারতে কমাই। ফোন উঠ, ফিরিত বালা, গলার মালা, বললে কি আর হয়? সমান সমান ভাগ করি দিমু, সমান সমান ভাগ করি দিমু। আল্লাহ, সমান সমান, সমান সমান দিমু, নাই কমাই। অলই, হায় রে অলই, হায় রে অলই। তো একটা জিনিস, মরমে হয়তো 80 টেকা, খালি আনতে আনতে, বাজার আনতে আনতে, কোন দিন নানি ঋণ না রাখলে নানি দরিয়া নিবাগি, দরিয়া নিবাগি, দরিয়া নিবাগি। উবা, উবা, তেলর ওগু লাগাই দে, তেলর ওগু লাগাই দে, পড়ি দিব, পড়ি দিব, 30টা টেকা নিছে, 200 টাকা। একটা হকরা গিয়ে বাজার করলাম। ইজা হলদি মরিচর প্যাকেট আমার বাপর জন্মও খাইছলাম না। অত বড়, অত বড়, বড় বড় দুইটা লাইন, হেগুর লাইন একটা, আমার লাইন একটা। বন্ধ করতে, বন্ধ করো, তো টেকা পাইতাম কই? আনতে আনতে আমার কুনুগু আছে নি বিদেশ, আমি বেলবেলা আনতাম আচ্ছা, বাজার। উবা, উদয় কি দেনো? আগে থেকে সীমানা ঠিক আছে? আরে সীমানা, এই যে সীমানা ঠিক আছে। কইছে কোন বাটো? আচ্ছা, বাটিয়া দিলাম, বাটিয়া দিলাম। এই, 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 বাবা, বন্ধ কর। তো না রে, শোনা, মারছিও না। বন্ধ কর, বন্ধ কর। তুমি তো একটু আগে কি কি মাতে, মাত মারে খালি। বন্ধ কর। ওই নয়, তুমি এক চামচ। তুমি আল্লাহর রাস্তা বন্ধ করো মুখ খান। ওই নয়, এই, এই। অনো বাবা দাও। ও ভাই, বাতা মাততায় পারো, মুখ জবানি বেটি, নয়, নয়। ওই নয়, তুমি আমি মাতলাম না, তোমার মুখ দিয়ে মাতে। ও বাবা, বন্ধ কর, চিল্লাইস না, ওই নয়, তুমি ও, আধা চামচ কম খাইতে। ইয়াল্লা, দিলাম তে, দিলাম, দিলাম। আর বাবা মন তাতালি পাগল হয়ে গেছে। দিলাম, সমান ভাগ। ও নো, ও না, তোরা রইছে দরকার, না, না, ফালাইতাম না, দরকার রইছে, গাটো ফালাই আইমু। ও, এবলা মরিস। অত সময় ধরে খালি দেখলাম তো। হয় দেখো, এগুলো মাঝে হলদি বেশি। হায় রে, সোনা রে। বেটায় আর কিতা করতো, মরি যাইতো নি? চামচ দি গনি গনি দিল, আর কিতা করতো বেটায়? ও হুনছো নি, তোমার নিমসা বেটির মা, তুমি নিজে চামচ দি গনি গনি দিলা, তার বাদেও খরতাই বেশি হয়ে গেছে কি? কেন হলো দেখা রে, তুমরারে দেখলাম, কিতার লাগি দোকান হেঙ্গা করিলাম, এ জীবনে দোকান হেঙ্গা করিয়া মন্তাজ মরিলা। ও ভাই, খাইলে না, ওরা যত কলাই দেখ আমি চামচ দি বাটি বাটি দিছি, আর পরে তোমরার মাঝে যায় না। দেখরায়নি, বুড়ার কিতা রসর গান উঠছে, বুড়িরে দেখিয়া। এরে, অত রসর গান না, মরিচ বাটো আগে, দেখি কিলা বাটো। কিতা কইলে? আমি বুড়ি? হুনছো নি তোমার জোয়ানির মাত হুনছো নি? আমার চুল যেন সাদা, এর লাগি বুড়ি অই গেছি। আর তাই যেন বুড়া বয়সো কলপ মারি মারি চুল কালা করি বানাইয়া রাখছে। ইখান কিতা কইতো? এরে, ও হুনিয়া, আমি যাবে না, হাত লাগি যাবে। তোমরার আল্লাহর দোয়াই মরিচ আমি কলপ মারি, তাই কিতা উবা, তে মরিচ। তাই মারে না কেনে? উবা, আমার কথা হুনো তে, মরিচ লইয়া যদি অখন মাইর করো, চউখে পড়লে নানি, দয়া চউখ যাইবা গি, বাদে সমান সমান বাটিও দিতাম পারতাম, আর সীমানাত বইতাম, আবার তো আল্লাহর দোয়াই মরিচ বড় বাটা সুন্দর করি। বড় বিপদ বাটরাম, অখন যদি চকুত পড়ে টাটা ফালাই দিবা, তাইও না। মার ফালাই দিও, টাটা ফালাই দিও, ভাই। হ্যাঁ, বন্ধ কর, বন্ধ কর। বাবা, মন্তাজ আলী। তোর কাপ দে। মরিচ দিয়ে তো, মরিচ দিয়ে, বেটা, কেন করিলাম, মরিচ দিয়া। ওই নে, ওই নে, এক চামচ। কত কামাই? এই কান্দিস না, গুলাম বাচ্চা, তোরম দেখিস না। এক চামচ, দুই চামচ, দুই চামচ, অনো তুমি এক চামচ। ও, হগরে উচা করি দিরা, এরা আল্লাহ, উচা না, এবে আল্লাহ, আল্লাহ, টাটা ফালাই দিবা, সমান সমান বাট আল্লাহ, তুমি মাফ করিও, অনো। ওই তো, উচা চামচ কিন্তু অখন বেশি গেছে। তে তুই বাটি লাইয়া, তুই বাটি লাইয়া, আমি যখন সমান সমান দিলাম, আল্লাহ একজন আছইন উপরে, তুই খানো কামাই লাগাস কেনে, যাচ্ছে এই ফান তুকাস কেনে মারি। আমি ফান তুকাইরাম, আমি দেখছি তো নিজর চউখে। বাটো না বাটিয়া। বাটো। হুনলায় নি তাইর মাত, তাইর মাতে বুঝা যার অলদি মরিচ তাইর বংশগত কুনুগে দেখছে না। থু। থু, বাবা মন্তাজ আলী, ও মরিচর অলদি খাইয়া মরি যাও তুমি, মরিয়া তুমি তারারে শান্তি করিলাও। কিতা? কিতা কইলো? হুনছো নি? হুনছো নি কিতা কইলো তোমার বুড়িয়ে? আমার কুনুগে বংশে খাইছে না। আমার বাপর খাইছে না। খা, তোর বাপর কুতে খা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ডাকাতি করি বাবা। মাই গো মাই, তাই চেক চেক দেখায় নি। মাই গো মাই, আমার চোখ। তাওয়া খালি চক চেক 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 করে। এই, আমার চোখ, আমার চোখ, আমার চোখ। আমি খাইমু। এই, ধরে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমি খাইমু। ইয়া আল্লাহ, আল্লাহ রে বা, আল্লাহ রে বা। আল্লাহ, আমার কি কপালো কিতা রাখলো রে বা, মরিচ খাইতে তো কষ্ট করি। মন্তাজ আলী, অখন তুমি কিতা করতায়? বাবা রে, আমি বাড়ি ছাড়িয়া যাইরাম কি রে, মুই তত কষ্ট করি, আমি এত খরচ আনছি, তারা বাইরে। তুমি তো খাইতে পারতে মরা, সাইড পকেট আনলে কিতা অইলো নে? মারিস না রে। শয়তানে করে শয়তান। তোমারে মারে, পুকুরে, তোমারে মারি লাগবে। আমারে মারিস না। শয়তানি করো খালি তুমি। যাও গে বাড়ি, যাও গে। আর মারতে কি? মারতে কি মারি? যাও গে বাড়ি। তোমার মুখ আর জীবনে দেখতাম না, আইও না। তোমরা খালি, তোমরা খাও, গুলামর বাদে তুই বুড়িরে নানি, আমি দাদি কাটিয়া জব করে পুকুরে ফালাই দেখবো। ও সোনা রে সোনা, আল্লাহ রে সোনা, দুই কতিন ঘরর মাঝে। ইয়াল্লা মাবুদ। আমি কিতা করতাম ভাবলাম। তা হোক না। চকুত লাগিয়া কোন চাষ পড়িয়া মরো। আরে বাবা। ও মাইর, ও মাইর, ও মাইর, ও মাইর। খালি মাইরর বিচার করতে করতে আমি মেম্বার শেষ। কিতা করবা ওই যাও, আজকালকার সমাজ চলাও পড়ি গেছে। আপনার মতো আপনে চালাই যাউক্কা, আর সমাজো খালি মাইর আর দাঙ্গা। ঠিক কইছইন সেলিম ভাই। ঠিক কইছো সেলিম ভাই। আমরার গাঁওর যে মন্তাজ চাচা, দুই বিয়া করছইন তাইন। আর দুই দিন বাদে বাদে মাইর করইন, আর বউয়ে পিটা দেয়, আর আমরার মেম্বার সাবে বিচার করতে করতে তান তো নাই উজার গিয়া। ই দুষ বেটার বা, কেনে বেটায় দুই বিয়া করতো, আর দুই দিন পর পর ই বেজাল বাড়াইতো। ওরে বা সেলিম ভাই, মানষে বিয়া করতে জাত বংশ তুকায়, বেটা জাত বংশ তুকায়, কম জাতো বিয়া করতো, তাইলে তো বেটার অবস্থা। বিয়া করিলিছইন বালা, বেটিন্তে অলা নির্যাতন করতা নি, ইতা কুন জাতর আইনো আছে? ইতা সুলতান ভাই বেটার দুষ, বেটায় হাই দিয়া দিয়া মাথাত তুলছে, আগে যুদি গদা দিয়া রাখতো বেটায়, তে আইজ ইতা বেটিন্তে ইতা করতা পারইন না। বুঝছইন সেলিম ভাই, কালকে মন্তাজ আমার গেছে আইছলা, তাইন বউ যে জ্বালাতন কররা, আমি গিয়া সমাধান করছি, কইছি আর ইতা করিও না, এখন তাইন সুন্দর করি দেখা যায় চলরা। রাখো মেম্বার সাব, আটি। আল্লায় নিতাও না, আল্লায় যুদি নিতা কিতে নানি, আদায় পাইলাম না। ও বা, ও বা মাজন বেটা, তুমারে হেদিন আমি উঠিয়া কইলাম, তুমি আধা কেজি আলু আমারে দিতায়, যখন তুমি গনিয়া দিতায়, জুড়া থাকতো, বেজুড়া দিতায় না। বেজুড়া দিয়া আমারে ঘরো মাইর লাগাইয়া থুইছো, ই কেনে রে বো, ই কেনে? তুমারে 100 দিনও কইলাম, আমার ঘরর ইতায় মানইন না, আমার ঘরর ইতায় মানইন না, তারা একটা বলন অইলে অগিয়ে বেড়া লাগি যায়। বাবারে, ওজনে যা ধরছে তা আমি তো গনিয়া দিতাম পারতাম না। বাবারে, কায়দা করিস না। ও তুইও আলু দি মাইর খাবাইছস, মাইর খাবাইছস, এর বিচার আল্লায় করবা, তোর টাটা পড়ে জন্য। বাবারে, তুমি বড় বাদ মিয়া, আমারে অভিশাপ দেও কিতার লাগি? তে অভিশাপ দিমু না নি, তুমরার লাগি আমি ঘরো মাইর খাই, এগুটা আগে ডাকে আও না, আমারে যখন দয়ক গিয়ে ফালাইয়া উড়ে, ওলা আমি বাদ অইলাম নি গাঁওর মাঝে, হি? কিতার লাগি প্রেম করি, প্রেম করি বিয়া করতাম। আমি ফুরতে ফুরতে অইলাম সারা, আমার কলিজায় আঙ্গারা গো সখী, আমি প্রেম আগুনের পুরা, তুরায়ারা মায় জ্বালাইস না গো সখী মন্তাজ, প্রেম আগুনে পুরা। তোরা। কিতা বা মন্তাজ চাচা, আইজও কুন্তা অই গেল না? বাবা রে, প্রতিদিন অর, প্রতিদিন অর, মন্তাজর আর শান্তি নাই। কুনদিন হুনবায় নানি চাচা আর ই দুনিয়াত নাই, গেছইন গি পরকালো। বাবা, বাঁচিয়া থাকো, মরতায় কেনে? কিতা রে বা মন্তাজ চাচা, তুমারে বেটিন্তে ফিরিলাইন, তুমি দিতায় জাপ বাড়ি ফালাইয়া, বেটিন্তর ঘরো বেটিন, বেটাইন্তর বাড়ি খাইয়া বেটিন থাকলে থাকতা, না থাকলে নাই। ওবা মাতিস না, ওবা আমি নু কাইল গেলাম, তারার সমাধান করি দিলাম, তিতা করে কেনে আবার? যত ধরা বুনিয়াদি খাইছলত মাইলে নেউরিন্তর, তার দোকান থাকি নানি আমি 50 গ্রাম মরিচ আর 50 গ্রাম হলুদ নিছি আর 200 টাকা তেল নিছি, বাটিয়া দেওয়াত লাগছি, এর মাঝে মাইর লাগাইয়া নানি ইটাইয়া তারা ফালাইয়া যায়গি, কয় খাইতো না, আর ই বেটিও ঘরো লইয়া যায়গি। বাবা গুছা করি বারই আইছি, আইজ আবার ফিরছে না অবশ্য, আমি গুছা করি বারই আইছি। কইছি আমার লাগি গাছর তল আছে, তবে তুমরার মিলিত আর নাই, আল্লায় আমারে নিতাগি। বাবারে, কেনে দুই বিয়া করতায়? সারা জীবনও খাটাইলায় দুই বিয়া করিয়া, এখন শেষ বয়সে এই চাচিন্তে ইতা করইন কেনে, তুমারে মাইর-দইর করইন কেনে? বুঝছো সেলিম ভাই, দুষ তো তাইনরও আছে। তাইন বাজার সময় করবা, থুড়া থুড়া করি বাজার করবা। অতার লাগি তো চাচি অকলতে তাইনরে এমন চেঁচা দে, তাইন যদি বলাইয়া বাজার নিতা গি, তে তো আর ই বেজালটা লাগে না। মেম্বার অইয়া এক বিয়াকলামি মাত মাতলায়, আমি অত টেকা পাইতাম কই যে বস্তা ভরি ভরি বাজার নিতাম। তুমারে অত কইছি আমার একটা বয়স্ক ভাতা দিতায়, কতদিন ইউনিয়নো গেছি, খালি আইলে দিবায়, আইলে দিবায়, আর এখন বড় বড় মাত মাতলায়। আইচ্ছা রে বা মেম্বার সাব, তানরে আর জ্বালাইও না, তান এমনেও জান জাগাত নাই। আইচ্ছা রে বা চাচা, তুমার ইটা এমনেও দেখিয়া দিবানে আরোবার আইলে তাইন। ও সুলতান, বেটা যে সমস্যা, আমার পক্ষে সম্ভব নায়। ওরা পঞ্চায়েত শক্ত করিয়া কঠোর ব্যবস্থা করতো, বুঝছো নি? ঠিক কইছো মেম্বার সাব। তো চলো, যাই গি আমরা। যাও, যাও, ওখানটা দেখিয়া দিও, নাইলে দয়া বেটিরে নানি করো নিয়া দিলে, এ দয়াটারে হনো মাইর করুকা পাগলর জাত। দুইটা গার্বি দিয়েছেন। কিতা বা চাচা? চা খাইলাই নি উড়া, বুড়া করো। কিতা বুড়া কালো উড়া খাইতাম, দরম দেখরায় নি। গাঁওতি আটা জান না খালি তুমার বদনাম। দরম দেখরায় নি, গুলাম বাচ্চা উড়া খাইতাম, এদিন ডাকলাম, বাবা, আমার একটু বাচ্চা। গেলায় কি দৌড়ি বেটিন ধরাও না নি গুলাম। তুমার বেটিন দিও, আমি গেলে আমার সব ফিটাইবো। হবা কই যাইতে যাকি, হবা কই যাইতে যাকি। আমি কামো যাইবো রে বা, তুমার নাম বাউল না। সিরকেট লইছে, সিরকেট লইছে। লইলিছি, লইলিছি। লইলিছে নি সিরকেট, গুলাম বাচ্চা, দরম দেখরা, ইতা গজব তুমার তানোর উপরেও আইবো। মেম্বাররে কইছি পঞ্চায়েত লইয়া যাইতো। মাইলেনরা ফুরিন্তর কারণে গাঁওর মানষে আমারে চিরায়, হকলটিয়ে চিরায়, যাইরাম গি রে বাবা, যাইরাম গি, যাইরাম গি, আর চাচায় দিমু নে 170 টেকা পাইতায়, বুঝছো নি? মরি গেলে মাফ করি দিও, উঙ্গা গুলাম বাচ্চা অকল। হরান অই গেছে খেলতে খেলতে, অখন কিতা খেলতাম? খানা মাছি, খানা মাছি তো গামছা নাই বাবা, নিছন কি? আইতা সব মজা খানা মাছি। খানা মাছি বো বো, তারে পাবো তারে তো। খানা মাছি বো বো, তারে পাবো তারে তো। ধরে লাই। ও তো না ভাই গো, আমি আইতে না খাতনগরের সাইডে বেটে তার মানে মারি লাইবো। আমি ও সাইডে খেলমু। খানা মাছি বো বো, যারে পাবো তারে তো। খানা মাছি বো বো, যারে হুন রে ভাই, আল্লাহর হাওলা যাও। ইনো তাকে রে ভাই, তুই পড়তে উঠতে পারতে নায়। আর তোর মারে গিয়ে ইতা কইছে নি যেন খাইজা দরবার হয়, বুঝছস নি? বাইরা কলেজ যাও। ও বড় আম্মা, তুমি নানি খাতনগরের বাগনারে দিও না, আমি আর শয়তানি করতাম না, আমরা এক লগে খেলমু নে। অইছে, অইছে, আর লজত লাগাই মাতার দরকার নাই। আমার ভাই গুতা বড় আশা করি আইছিল না পড়তো, তুমরা লাগি পড়তে পারলো না, তোর কারণে আর তোর মার কারণে। অইছে রে গো বড় আম্মা, তুমি খালি দোষ দিও না আমরারে। তুমি তাইন দুইজনে খালি খাওয়া খেস খেস করো, মাঝখানো আমরারে বাদবা না, বাবার লগে খালি বাদ ব্যবহার করো তুমি তাইন। এ খাতনগরের বাগনা, তুই যাইস না, আমরা দুইও ভাই খেলমু নে। না মামা, আমি ইনো পড়তাম পারতাম না, আমার সামনে পরীক্ষা, আমি আইমু নে বাদে। না, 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 যাইস না, খাতনগরের বাগনা, সোনা ভাই, যাইস না। আল্লাহর কসম, আমি শয়তানি করতাম না। ও মাইজি, মাইজি গো, আমার মামা যার গিয়া, খাতনগরের বাগনা গো, যার গিয়া আমারে থইয়া। আল্লাহ, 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 আল্লাহ। এই, ও মাইজি। এই, মুখ কান বন্ধ কর রে বা। না, না। তুই কথা বলিস না রে ভাই, তুই যা গিয়া, আল্লাহ, আল্লাহ, যা। মামা যাইস না, মামা যাইস না। ওয়ালাইকুম সালাম। মামা যাইস না, আল্লাহ, আল্লাহ, আল্লাহ। তুই চিল্লাস কিতা লাগি? ও তো খাতনগরের বাগনা গো গেছে গিয়া আমারে থইয়া, দেখো নি। গেছে নি? বালা করছে গেছে। ওয়াল্লা, ওয়াল্লা। তোমার কিতা নে? তোমার কিতা অইছে? আমি খেলমু আমার বন্ধু। ওয়াল্লা গো। চুপ থাকবে। গেছে বালা অইছে, আপদ বিদায় অইছে। হুন, আমি কইছি না, কইছি না, তোর গিয়া কানতো। আমি আমার নাতিরে বিদায় দিলিছি। তোর গিয়া কান্দার জিকার করতারে। ও আমার কানতে কানতে কানতে, ও আমার খাতনগরের ভাই যেন গেছে গি, আল্লাহ, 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 আল্লাহ। গেছে গি, আমি এখন কিগুর লগে খেলতাম? ও মাইজি, তুমি ওকে দাঁড়ায় আনিয়া দিলাও রে গো। আমি দিলাইতাম। ওয়াল্লা, আল্লাহ, আল্লাহ। তোর কিতা অইছে? তোর কিতা অইছে? তোরা চুপ করি। পারতাম না, আমি আমার ওগুর লগে খেলবো, আমি ওগুরে আনিয়া দিলাও ওই যে। ওয়াল্লা, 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 ওয়াল্লা। না, তো না। ও মামা, ওয়াল্লা, ওয়াল্লা। থাকবে গো শয়তানি, তুই থাকবি এই বাড়ি। কিরা বেটা, বাপ ডাকাইয়া বইবার দিলে না, বুঝলাম না, অশান্তি আরম্ভ করি দিলে। কই দিতে লইয়া আমারে? আপকা গেলে এমনি বুঝবো, আপনি এলাকার মেম্বার মানুষ, তো আর বাতাস যাবে। আসসালামু আলাইকুম মেম্বার সাহেব, আমি তো আপনার কাছে দিতে আসলাম। ও তো আইতে না কইতো আইছে এগু। হয়। আমার কাছে যেতে কিতার লাগি? মতইয়ে আমার বকরি এক বাইরে মারি ফালাইছে। ও, এখন ঠেলা সামলাও, মেম্বার সাব। ও, দোকানো জ্বালা লইয়া আইছে। তোর ছাগল কেগিয়ে মারছে? মতইয়ে মারছে। ইবায় মন্তাজ চাচার বউয়ে খালি মারে মন্তাজ মিয়ারে। আমি কিতা করতাম? মেম্বারে ঠেকছি নি আমি? মন্তাজ মিয়ার বউয়ে মন্তাজ মিয়ারে মারের, ইখান নতুন নায়, ইখান পুরানা কিচ্ছা। এখন যে তার বেটার বকরি মারিলিলো, ইগু বউত বড় অপরাধ। এখন কিতা করতায় অখন কও? আচ্ছা বুঝি। ওবা, তুমার বকরি কেনে মারলো? বেটায় বইয়া গাঞ্জা খার, গাঞ্জার ফুতলা দুই চাইরটা আমার বকরি গাঞ্জা খাইয়া ফালাইছে। ওর কারণে এক বাইরে আমার বকরিটা মারিয়া ফালাইছে। গাঞ্জার বিচার আমি ইগু কিতা করতাম? দেখউক্কা মেম্বার সাব, সারা জীবন মতইয়ে খাইলো গাঞ্জা, এখন বকরিরে গাঞ্জা খাওয়া হিকাইলার হে। আমার একটা মাত্র বকরি, ইগু তো ঠিক করলো নি মেম্বার সাব? আচ্ছা, যাও, তুমি চিন্তা করিও না, আমি চেয়ারম্যান সাবরে লইয়া ইউনিয়নে গিয়া তুমার পক্ষে তো বিচার করিয়া দিমু। তে আর এক কাম করো, তুমি যাওগি, ইটা মেম্বার সাবে দেখিয়া দিবানে। আচ্ছা, তে আর আমি যাই আর কি। যাও। ইটা দেখিয়া দিবা, তোমার আচ্ছা, আচ্ছা, যাও, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখা দেওয়া সুলতান, মানষে খাইতে খাইতে এখন বকরিও খাওয়ান বসে খাইতে। কিতা করতায়? কিতা করবা, একবার বইয়া দেখবায় নে। মতইরে পাওয়া যায় না, আইউক্কা যাই গি আমরা। কারে কি বলিব আমি মরছি নিজের আক্কলে, দুই বিয়া কইরা মন্তাজ আলী পড়ছি বড় বিপদে। কারে কি বলিব আমি, কারে কি বলিব আমি মরছি নিজের আক্কলে, দুই বিয়া কইরা মন্তাজ আলী পড়ছি বড় বিপদে। হায়রে, দুই বিয়া কইরা মন্তাজ আলী পড়ছি বড় বিপদে। কারে কি ও সোনা মাই গো, বুড়া কালো মনো অইছে ঘুড়া দৌড়াইতা। এই রে, তুমি গান হুনাইরায়। কেউরে আমার সীমানা ঠিক আছে নি? সীমানা ঠিক আছে, মাতিয়া বইছি। কেউরে গান হুনানিত, তুমি আইছো নি গান হুনিয়া? আমি আমার কষ্টে গান গাইরাম, তুমাতানরে লইয়া গান গাইরাম না রে সোনা। আমার ফুয়ার সামনে আমি আমার কষ্ট প্রকাশ কররাম, মাইলে নোরার জাত কই। এই বেটা বুড়া, ই বেটির জামাই কিতা তুই একলা নি? না আমারও জামাই। গান যখন হুনাইতে তো দুইওজনরে হুনাইতে। তাইরে জ্বালা হুনাইতে, আমারে তো ঘর থাকি ডাকিয়া না হুনাইতে। ইয়াল্লা রে সোনা, বাবায় আর আমি অনো একলা একলা গান গাইরাম। বাবায় মাইজিরে তো ডাকিয়া আনছইন না। তুমি তো রে সোনা যে শয়তান, কানো কাজে আসিয়া মাইর লাগাইরায়। তুই মাতিস না, ইতা এক জাতর শিকাউরি বেটিন আছইন, যাচিয়া কাইজ্জা লাগাউরা, আর মেম্বার যদি আইলো, তো ডরাইয়া বিলাই অই গেলাগি, মাই গো পুলিশ আইবো, শিকাউরির ঘরর শিকাউরি। ও সোনা মাই গো, এর হুনরায় নকে কিলা মাতের? এই বেটি, এই কিতা বুঝা বড় গলা কররে আর বড় বড় মাত মাতরে? ই বাড়িত কার পাওয়ার বেশি, আমার না তোর? তুই আগে আইছস না আমি আগে আইছি? না, না, জিও জানু বেগম, তুমারে আগে আনছি, তুমার কাছ থাকি যথেষ্ট সন্তুষ্ট পাইয়া নানি বাদে তানরে হেঙ্গা করছি। অখন দয়া জানে যে আমার উপরে নির্যাতন করবা, ইটা তো আমি আগে বুঝছি না। ওই, ওই, আগে তো আইছলে ঠিক আছে, ও হুনছস নি অখন, তোর জামাইয়ে কিতা কইছইন? এর লাগি তো আনছইন আমারে। তুই যে শান্তি দিতে পারছস না, এর লাগি আমি তোর জাগাত আইছি। দেখছস নি, কার পাওয়ার বেশি? আমি এক ফুয়ার মা, তুই কিতা ফুয়া অইতে পারছস নি? জন্ম তো দিতে পারছস না ফুয়া, আবার লাম্বা লাম্বা মাতস। শয়তান বেটি। ইয়াল্লা, ইয়াল্লা। এরে হুনরায় নি, এই ইতা কিতা মাতের? এই দিশা বিশা আলি গেছে, বুঝের না কুনতা। আমি ফুড়িগো কই থাকি আনলাম, লগে লই আইছলাম নি? আর ফুয়া জন্মাইছত, আদিল কিলা, আরুয়া জারুয়া। এই, আমার ফুয়ারে কইরে আরুয়া জারুয়া নানি, আমার ফুয়া অইছে বংশর উত্তরাধিকারী। তোর লাখান পাইছস নি, ফুড়ি গুয়াইয়া তো বিয়া দিয়া শেষ, শান্তি অইয়া বই থাকছস একবারে। আরে খাতন মা, তুমি ইলা মাতিও না, আরুয়া জারুয়া কারে কও? ই বাড়ির উত্তরাধিকারী আমি, তুমার ফুড়িগে কুনতাও পাইতো না রে সোনা, খাতনগর বইনে। খাতনগর বইনে তো কুনতাও পাইন না। হ্যাঁ? কিতা কইলো বেহারামজাদার ফুয়া দেখরায় নি? ইয়াল্লা, ইয়াল্লা। এরে গো। তুমি উঠো। উবা, উবা, তুমি উঠো। তুমি কার? তুমার। এরে, তুমি আমার। তুমার। এরে, তুমি আমার। তুমার। আমি কইছি তুমি আমার। তুমার। আমি কইছি তুমি আমার। তুমার। আমি তুমার। আমি তুমার গো। আমি তুমার। আমি তুমার গো। আমি তুমার। আমি তুমার। এ আফজল, খাড়া বে, খাড়া, খাড়া। অত না মাঝে আমার খাড়া করাই তৎক্ষণে। আমার দুইও মাইরে নানি, আমার বাবার পাঞ্জাবি ফাড়িলিছইন। কিতা কইছে জলদি কইলা। কেনে বে, তোর বাবার পাঞ্জাবি কেনে ফাড়লা? ও তো এক জামাই দুই ভাগ লইয়া। বেটায় কেনে বড় বউ তাই আমার মাইজিরে বিয়া করতো কও চাইন। হো বেটায় কয় আমার জামাই, আমার মাইজিয়ে কয় আমার জামাই। ও তা লইয়া পাঞ্জাবি ওগরে দুই ভাগ করলিছইন ফাড়িয়া। তে তো বে, তোর বাপে ই দিও বেটিরে ছাড়িয়া নয়া বিয়া আরোখান করতো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সুলতান সাব, তুই ও কিতা কইলি? ইয়াল্লা রে মা, ভালা অইছে। ভালা অইছে, মাইজি আর খাতন মাই মিলিয়া পাঞ্জাবি ফাড়ছইন। বেটারে যে ফাড়ছইন না, অখানও শুকরিয়া। ভালা অইছে, ও দেখছো নি অখন একখান দুখান, তিনখান বিয়া অই গেছে রে সোনা, ইয়াল্লা। ই পাগলে তো উল্টা বুঝের, উবাও, ফেস এখান লাগাইয়া দিলাই। কিতা রে সুলতান, কিতা চিন্তা করস? চিন্তা তুই কর। মরি যাউক, ইবা ঠিক অখন কয়। হুন রে ভাই, তোর বাপে তো দুই বিয়া করিয়া বেড়ায়, মনে কর নয়া আরো খান করছে, ও বেটি লইয়া মনে হয় আর দে। আইনক, আইনক, দরকার অয় চাইর খান বিয়া করক, চাইরো বেটিয়ে মিলিয়া চাইরো রান খান ছিড়িয়া বেটারে মারি রাখ। বেটার যখন মরার সময় গেছে, মরি যাক, শেষ। আমারে ভাই দুইও বেটির মাইর দেখে আমার গুর্দা খালি দৌড় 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 করে, আমি দৌড়িয়া বারইয়া আইছি। মনে হয় রে আফজলি, তোর আম্মা তারায় মনে হয় নয়া বেটির কুনু খুঁজ পাইছইন, এর লাগি তোর বাপরে নির্যাতন কররা। দূর শয়তানর শয়তান, তোর আফজলি বিদাইয়া তো। আমি তো চিন্তা করি রে সোনা মাইজি, অকলে ই বুড়া শয়তানরে মারইন কেনে? বেটায় বুলে তলে তলে ও কাম করছে। যা, যা, তোর মাইন্তরে গিয়া ক, তোর বাপে নয়া বিয়া আরোখান করছে। তা কইমু না তে কিতা আমি বইতাম নি? বুড়া শয়তানরে তোর লাগি বেটিন্তে ফিটের। ভালা অইছে, আরেকখান বিয়া করছে। অখন তান শেষ, আমি অখন মাইজিন্তরে গিয়া কইমু। মাইজি গো, ও মাইজি। দিছি রে ফেস লাগাইয়া, হালার বুড়া মন্তাজ আলী। মাইর খাইতে খাইতে তো এমনেউ মরি যিরা, তে আর খাইলাও একবারে। এ আফজল, জি। এই ঘটনা কিতা কও চাই? আজকে ঘটনা আর কিতা? ও তো তারা দুইজনে আমার খাতন মা আর আমার আপন মা নানি। তারা জামাই ভাগাভাগি লইয়া নানি আমার বাবারে যত মাইর মারছইন, দেখো পাঞ্জাবি পাঞ্জাবির অবস্থা। আজকে আপনে আইছইন, সব বিচারি অকলও আইছইন, অগুর একটা ফাইনাল বিচার করিয়া দেউকা। যাতে এক ঘরো যদি কুনু হতিন থাকিয়া থাকে নানি, ই সমস্যা আর যেলা করতা না পারইন বেটাইন্তর উপরে। দেখউক্কা মেম্বার সাব, তারা আইজ কত বড় ঘটনা ঘটাইছে, ইটা কিন্তু বেশি অইছে। ইটা একটা কঠিন সিদ্ধান্তত আপনে যাউক্কা। ও বা চাচা, আজকে তুমার চাচি যে মারলা, তুমার অপরাধ কিতা আছলো? বাবা রে, আমার অপরাধ কুনতা নাই, আমার অউ একটাউ অপরাধ, আমি দুখান বিয়া করছিলাম, তারা কুনুগুরু মন রাখতাম পারছি না, কুনুগুরু মন জুইত মতো রাখতাম পারছি না। আমি খাবাইলেও খাবাইছি না, ফিন্দাইলেও ফিন্দাইছি না। অউ নির্যাতন আমার উপরে, তুমারে তো কতবার কইছি, তুমি আমার ইখানটা দেখিয়া দেও, দেখিয়া দেও, অইলে তুমি বাড়িত আইয়া গেলায়, তুমি বুঝাইয়া যাওয়া বাদে তারা আমার উপরে নির্যাতন করে। মেম্বার সাব, তারা যা করের, আমরার গাঁওর মান সম্মান তারা নষ্ট করের। ইখান ঠিক, দুই বিয়া করা তানর ভুল অইছে। ইখান ভুল না বা, চাইর বিয়া করা জায়েজ আছে। চাইর বিয়া করা তো জায়েজ আছে বা, কিন্তু বর্তমান সমাজো এক বিয়া করাও জায়েজ নায়। কারণ এক বউরউ ঠিক মতে ভরণ পোষণ দিতা পাররা না। এর মাঝে চাচা অখন দুই বিয়া, দুই বিয়া করা জায়েজ আছে, ঠিক আছে রে বাবা, যদি তুমি চালাইতে পারতায়। জায়েজ আছে জানিয়া করছি রে বাবা, বুঝছো নি? তারার তো কুনুবায় আমি কমতি রাখছি না, তৌফিক আনমান আনিয়া দিছি। অইলে তারা দুইও বেটির মাঝে যে হিংসা নানি, অউ হিংসায় তারারে রইতে দের না। নাইলে কও আমি তারা যেখান করে অখান মানরাম, কুনবায়ও কমতি রাখরাম না। আমারে অউ যে নিরীহ বানাইয়া তারা যে ফিটলো, অখানতা তারা ঠিক অইলো নি? এর লাগি কইছি রে বাবা, এক বিয়াও করা জায়েজ নায়, কারণ পয়লা বেটি আইয়াও জামাই দেখতো পারে না। অনেক বেটিন্তর জামাইর ঘরো আইয়াও সম্পর্ক থাকে চাইরোবায়। আপনারা ইলা কইবা না। তাইন আমার গেছে খালি কইতা শান্তি পাইতা না। অত শান্তি দিয়াও তান গেছে আমি শান্তি পাইছি না। করলা দ্বিতীয় বিয়া, হি বেটির গেছে তো শান্তি পাইরা না, তান গেছে আমি কালার অই গেলাম। ইলা কইও না গো, তুমার কাছে শান্তি পাইছইন না দেখিয়া তাইন আমারে বিয়া করছইন। অখন আমারে যখন বিয়া করলা, তে তুমারটাই শান্তি পাইলা না আমার কাছে আইলা, তে অখন আবার তুমার কাছে যাইন কিতার লাগি? ও আমার একটু হিংসা লাগে গো বইন। ও হিংসা তো সংসার নষ্ট। এখন দুইজনে গো মাই মিলিয়া যে বেটারে মারলায়, এখন কও তুমিতাইন কিতা ইগুর সমাধান করতাম, তুমিতাইন কইলাও। ই বিচার ইখান অইতো নায়, ইউনিয়ন অফিসো চলউক্কা, আর দুইওজনর বাপর বাড়িআলার মানুষ আনউক্কা, কঠিন একটা শাস্তি অইতো অইবো। বাবারে, আর বাপর বাড়ির মানুষ আনার দরকার নাই। তারা যুদি তারার জামাইরে চিনলো না, তারার জামাইর উপরে যুদি অত নির্যাতন অইলো, তারা আমারে মারিলা ব্যাপার, তারা আমারে মারিলা, বুঝছো নি? আমার আর দরকার নাই, আমি অততা করিয়া যখন তারার ভুল পাইলাম না, তারা আমারে মারিলা, আমার ভুল অখানে অইছে, আমি দুই বিয়া করা, আমারে আল্লার ওয়াস্তে মাফ করো, তারা থাকউক, ঘর বাড়ি হকলতা থইয়া আমি যাইমুগি, আমি যাইমুগি। এরে গো, আমরার ভুল অই গেছে, আমরারে মাফ করি দিলাও। এরে গো, আমারে মাফ করি দিলাও। তুমি যে শাস্তি দিবায়, জেল থানা যেনো ইচ্ছা অনো দেও, আমার কুনু অসুবিধা নাই। আল্লার ওয়াস্তে আমারে মাফ করি দিলাও। আমি আর ইতা বেয়াদবি তুমার লগে জীবনে করতাম না। আর জীবনে তুমার আমারে মাফ করি দিলাও গো। অইছে, আর কান্দিও না। আর জীবনে তুমার বেয়াদবি মাফ করি দিলাও। যেহেতু মেম্বার সাব মাফ চাইছে, তারার উপরে আর আমার কুনু কষ্ট রইছে না। তবে আপনারারে একটা কথা কইয়া দেই, যুদি মনো করইন দুই বিয়ার প্রয়োজন, দুই বিয়া করবা, নাইলে এক বিয়াউ যথেষ্ট।